హాయ్ గైస్, మీకోసం ఇప్పుడు ఒక మంచి చిట్కా చెప్తాను. ఎందుకంటే ఇది వింటర్ సీజన్ కాబట్టి అందరికీ దగ్గు, కోల్డ్ ఇవన్నీ వస్తాయి. అలాంటి వాటి నుండి మనం కొంచెం మన ఆరోగ్యాన్ని కాపాడుకోవాలనుకుంటే నేను చెప్పే ఇది ట్రై చేయండి, చాలా బాగుంటుంది. వాటర్ని బాగా బాయిల్ చేసి, వాటర్ బాగా మరిగిన తర్వాత అల్లం తీసుకోండి. అల్లాన్ని బాగా తరిగి ఆ వాటర్లో వేసి కొంచెం బాగా వేడి చేయండి. వాటర్ బాగా బాయిల్ అయిన తర్వాత తులసాకు తెలుసు కదా, తులసాకు తీసుకొని నీట్గా కడుక్కొని తులసాకు కూడా అందులో వేసి వాటర్లో వేసి మీరు బాయిల్ చేయండి. అలా కాసేపు బాయిల్ చేసిన తర్వాత ఆ వాటర్ కనిపిస్తుంది కదా, అలా బాగా ఫుల్ బాయిల్ అవ్వాలి. తర్వాత పసుపు, ఆ వాటర్లో కొంచెం పసుపు వేయండి. పసుపు వేసుకొని మళ్ళీ యథావిధిగా కాసేపు బాయిల్ చేశారంటే కలర్ చూడండి ఎలా చేంజ్ అయిపోయిందో. అలా కాసేపు బాయిల్ చేసిన తర్వాత వీటంటిని వడకట్టుకొని ఒక గ్లాస్లో పోసుకోండి. ఇది ఎందుకంటే మన హెల్త్కు సంబంధించింది. ఎందుకంటే కోల్డ్, దగ్గు, ఇప్పుడు అసలు వింటర్ సీజన్ కాబట్టి పొద్దున పూట మంచు అదంతా పడుతూ ఉంటుంది. మనం రోజుకొక పూట అనేది తాగామంటే మనకి ఎలాంటి జలుబు, దగ్గు రాకుండా మనకు ఆరోగ్యంగా ఉండొచ్చు. మీరు ఒకవేళ ఇదేమన్నా టేస్ట్ కొంచెం వేరేగా అనిపిస్తుందంటే కొంచెం లిటిల్ బిట్ హనీ కూడా వేసుకోవచ్చు. ఇంకా ఫైనల్లో దీనిలో లెమన్ కొంచెం ఒక 2-3 డ్రాప్స్ లెమన్స్ వేస్తే మనకి మంచి టేస్ట్ వస్తుంది. అలాగే ఇది చూడటానికి రెడ్ కలర్ ఉంది కదా, లెమన్ వేయగలనే కలర్ అయితే చేంజ్ అయిపోయింది. చూడండి, ఎల్లో కలర్లోకి వస్తుంది. నేనైతే షాక్ అయినాను. షాక్ ఏం లేదు, ఇది మన అందరి హెల్త్ సంబంధించింది. ఈ ట్రిప్ మీకు నచ్చుంటే ప్లీజ్ సబ్స్క్రైబ్, లైక్ చేయండి. మీకు ఇలాంటి మరిన్ని ఏమన్నా వీడియోస్ తెలిసి ఉంటే ఎలా చేయాలి అని కామెంట్ చేయండి. ఓకే గైస్, థ్యాంక్ యూ.